สู้สไลบองโอนทั้งไงนี่เขียนนังบังฮันบองโอนปีระเบียบเทอร์นายประหัตสัจจุกนายประหัตสัจจุกนี้ปุยยังอาญาบานจมวยบ่ายนังปันไหลให้นังจุกคละหากับญาบานจมวยนังหนุ่มปังหรือกับบองโอนจังญาจมวยนังหนุ่มจอกสลบตะไคร้กับบานได้เขียนบานเทอร์วิดีโอนี้รู้ใช้จีบสาวอังเล่บรรดาเมียนบองโอนคละได้กับบานสนมปอกยมเขียนเทอร์วิดีโอนี้มาลองเทียบជាភាសាខ្មែរបាទនេះជាលើកដំបូងដែលបងប្អូនបានទស្សនាវីដេអូរបស់ខ្ញុំសូមបងប្អូនកុំភ្លេចជួយចុច Subscribe ដើម្បីទទួលវីដេអូថ្មីៗនៅថ្ងៃមុខទៀតតោះកុំឲ្យបងប្អូនចាំយូរយើងមកមើលគ្រឿងផ្សំទាំងអស់គ្នាគ្រឿងផ្សំវាមានច្រើនបន្តិចតែបងប្អូនអាចទិញបាននៅក្នុងផ្សារអាស៊ីឬក៏ផ្សារធម្មតាក៏បានគ្រឿងផ្សំមានដូចជាសាច់ជ្រូកចិញ្ច្រាំទឹកត្រីទឹកខ្យងម្សៅមើមខ្ទឹមសដែលមានជាតិអំបិលខ្លះម្សៅឆាបេកឃីងសូដាស្ករស្លឹកគ្រៃមើមខ្ទឹមហើយនិងស្លឹកខ្ទឹមស្លឹកខ្ទឹមនេះជាស្លឹកខ្ទឹមប្រហែលជា 5-6 គល់បងប្អូនអាចដាក់ច្រើនឬក៏អាចដាក់តិចប៉ុន្តែដាក់កាន់តែច្រើនកាន់តែឆ្ងាញ់បងប្អូននឹងយកស្លឹកខ្ទឹមនឹងមកហាន់វាជាចំណិតល្អិតល្អិតហើយបន្ទាប់ពីបងប្អូនហាន់ហើយបងប្អូនអាចដួសវាដាក់ចានហើយយើងនឹងហាន់គ្រឿងផ្សេងទៀតនេះជាមើមខ្ទឹមដែលខ្ញុំបានបកសំបកហើយបងប្អូននឹងយកវាទៅឈូសឬក៏បងប្អូនយកវាទៅចិញ្ច្រាំក៏បានបន្ទាប់ពីបងប្អូនយកខ្ទឹមសនឹងមកឈូសឬក៏យកវាមកចិញ្ច្រាំឲ្យម៉ត់បងប្អូននឹងដាក់មើមខ្ទឹមនឹងចូលសាច់តែម្ដងហើយមើមខ្ទឹមនេះប្រហែលជា 5-6 កំពឹសដែលយើងចិញ្ច្រាំហើយហើយបន្ទាប់មកទៀតខ្ញុំនឹងបង្ហាញបងប្អូនពីរបៀបលាយគ្រឿងចូលគ្នាទាំងអស់មុននឹងយើងចាក់គ្រឿងនឹងចូលនៅក្នុងសាច់ខ្ញុំប្រើទឹកកន្លះពែងហើយនឹងទឹក2ស្រាបៀរបាយឬក៏ស្មើនឹង150មីលីលីត្រទឹកត្រីចំនួន1ស្រាបៀរបាយកន្លះម្សៅឆាឬក៏ម្សៅ corn starch ចំនួន3ស្រាបៀរបាយ50ក្រាមម្សៅមើមខ្ទឹមសដែលមានជាតិអំបិលខ្លះចំនួន1ស្រាបៀរកន្លះកាហ្វេម្សៅធ្វើឲ្យសាច់ឡើងឬក៏ baking soda ចំនួន1ស្រាបៀរកាហ្វេស្ករសចំនួន2ស្រាបៀរបាយទឹកខ្យងចំនួន3ស្រាបៀរបាយបងប្អូនដឹងថាខ្ញុំភ្លេចដាក់អីអត់បន្ទាប់ពីខ្ញុំបានធ្វើហើយខ្ញុំបានភ្លក់មើលហើយខ្ញុំចេះគិតថាដូចខ្វះជាតិអីណោះតាមពិតទៅបងប្អូនដឹងមកខ្ញុំភ្លេចដាក់ម្រេចដូច្នេះបងប្អូនត្រូវតែដាក់ម្រេច1ស្រាបៀរកាហ្វេសាគ្រីដែលយើងបានកិនវាឲ្យម៉ត់ចំនួន3ស្រាបៀរកាហ្វេហើយដោយខ្ញុំនិយាយអញ្ចឹងស្លឹកខ្ទឹមបងប្អូនអាចហាន់វាហើយដាក់ចូលក្នុងសាច់តែម្ដងឬក៏បងប្អូនអាចដាក់ចូលក្នុងទឹកនេះតែម្ដងក៏អត់អីដែរខ្ញុំលាយគ្រឿងផ្សំទាំងអស់ចូលគ្នាពីរបៀបបែបនេះដើម្បីឲ្យវាងាយស្រួលដើម្បីបងប្អូនតាមដានហើយនឹងក៏វាងាយស្រួលនៅក្នុងការបងប្អូនធ្វើតាមបងប្អូននឹងកូរម្សៅឆាហ្នឹងឲ្យវាម៉ត់ឲ្យវាលាយចូលគ្នាទាំងអស់ហើយបន្ទាប់មកពួកយើងនឹងចាក់ទឹកគ្រឿងផ្សំនឹងចូលទៅក្នុងសាច់ដែលយើងទុកមួយអន្លែកនេះជាសាច់ជ្រូកចិញ្ច្រាំចំនួន3 pound ឬក៏1 kg.3 បងប្អូននឹងចាក់ទឹកគ្រឿងផ្សំនឹងចូលទាំងអស់បន្ទាប់ពីបងប្អូនចាក់ចូលហើយបងប្អូនប្រហែលជាគិតថាអូទឹកនឹងវាច្រើនបន្តិចកុំភ័យបងប្អូនវាអត់ច្រើនទេបន្ទាប់ពីយើងយកដៃនឹងទៅច្របល់ចូលគ្នាទាំងអស់ទឹកហើយនឹងម្សៅឆានឹងវានឹងជ្រាបចូលសាច់នឹងហើយបន្ទាប់មកវានឹងមិនឃើញទឹកនៅក្នុងនឹងទេបងប្អូននឹងយកដៃទៅច្របល់វាចំនួនប្រហែលជា5នាទីហើយបន្តិចទៀតនេះបងប្អូននឹងឃើញថាទឹកដែលយើងផ្សំដាក់ចូលជាមួយសាច់នឹងតិចទៀតវានឹងជ្រាបចូលសាច់អស់ហើយបន្ទាប់ពី5នាទីសាច់ដែលយើងបានច្របល់ចូលគ្នាវាគួរតែមើលទៅដូចដែលខ្ញុំច្របល់ចូលអញ្ចឹងបងប្អូនប
บรรทัดไปยังฉบับวิ่งโจจีดขณีหล่อหายเอาวิ่งออกตักจังติดตียังหนังทเววิ่งจีดดงหมู่มู่บ้องโป้หนังเตรกาคลานคลาดำใบด่าเลยได้ก็เอาวิ่งอัดจวบได้บอมโอนดักคลายนั่งเลได้บันเทิงให้บรรทบมกจับสัตว์ไดเยื่องเลี้ยนั่งจำนวนปีสับเปียบายบรรทบมกบอมโอนนั่งปูดวิ่งให้นั่งทเววิ่งไอ้มูทงโดยเด็กยมทเวจังบอมโอนให้ดับใบทเวปุ่มไอ้วิ่งสัตว์วิ่งสมาร์คเรียบอมโอนไอ้ปลาสลักเปียยังไอ้ดักสับปีสับเปียบายกับปุ้งดันในเลือบาดได้ยังหาบรรทบมอกยังนั่งเทเวปูดวิ่งเอาดูเชียร์ตมหงได้ปูยังกับปงแต่เทเวหาบัตรสันจีบองโป่งจังเทเวตูจีนั่งกับบานได้ปัตตาขยมสังเกตเคยทานเป็นได้ยังเทเววิ่งเรียงทงเหมือนเต็ดสัตว์นั่งวิ่งอัดเสือสงวนหายนามวยเป็นเลือนผงขยมนั่งเทเวตูมวยเอาบองโป่งเมื่อเต้หายกลายเป็นนั่งขยมนั่งเทเววิ่งทงดังอ่อสัตว์แต่ยังกับปงแต่เลี้ยให้นังปูดเวียนนังยังอาจย้ำปีดองบานหากบันเทิงนี้ขยมนังบางหายบางโป้นดำใบบางโป้นอาจปูดเวียหายทัวเวียจีมูนจังดำใบยังอาจตกคลาบเซคลาหากกระโตมวยนี้ขยมนังดักกับสัตว์ต่างอ้อนังโจดำใบยังยกเวียตกคลาเซปนท้ายมุนดำบงดำใบกลมเอาใส่นั่งวิจวบในเลือกันโตบองโอนอาโยทองพลาสติกมาดักไปเลือกันโตสันนับไปได้ยังทัวร์ระเบียบนี้นับไปได้ยังยกใส่วิเตอร์คลาสเซ่นับไปได้ยังยกวิจันวิอัดจวบขณีเต้ไฮนี่จีใส่ได้ขยมบานปูดวิทัวร์วิอัดมูหายบองโอนนั่งดักวิในเลือกันโตนั่งหากบรรทบมกติดบองโป้หนึ่งยกทั้งมวยจวนติดดำใบดาปีเลือนั้นนับไปได้ยังดาใส่ปีเลือนมวยจวนติดเวียกอดจวบขณีได้ใส่ได้ในซอลแตงประมาณนั้นเวียหนึ่งทเวบานปีจวนโดยเช่นบอสันจีบองโป้ทเวชราอันหายดาชราอันจวนบองโป้กรอนแต่ดาทั้งนั้นปีเลือนจวนจวนเต้หายดาใส่ปีเลือนโดยเช่นนับไปได้ยังยกใส่หนึ่งแต่คลาสเซ่เวียจวบขณีเตในคลิปจะจับขยมนังบางหันบองโอนในปีเด็กขยมยกเจนมาเว้นดำใบจำเอิญเวียบางหันบองโอนทาวิล้อฮาวิอัดจับขณีบองโอนกับเพลตูสนะดอจับรีไอสัตในขนมจานในเว้นเยื่อหนังยกเวียเตยจำเอิญปนท้ายมุนดำบงผู้เยื่อหนังยกเวียมากรอบจมูกหนังทองพลาสติกฮาดันในขนมตูโก้ระยะเป้กันละมังสันนับไปได้ยังทัวร์สัตว์นั่งเอาวิ่งจะเจ็ดก่อนจังนับไปได้ยังยกเวทเตาจมอนวิ่งนั่งสวดล้อหายวิ่งกอดใบได้นับไปได้ยังเชียนวิ่งขนมระยะไปได้ขยมกระปงแต่จามเอาสัตว์นั่งวิ่งเกาะติดติดขยมบานทัวร์จุดสไปกระดาบปนท้ายในขนมวิดโอมวยนี้ขยมนั่งมันบังหันบองโอนปีเดบิบทัวร์จุดสไปกระดาบเตะบองโอนอาจตัวสนะปีเดบิบทัวร์จุดสไปกระดาบในขนมวิดโอเซนมวยเตียนบรรทบปีขยมบานเทเวจุดสไปกระดาวพ้ายหรือก็ประหารเชียกันละเมาสัตว์แต่ขยมยกแต่พลาเซนังเวเรียงเกาะติดติดหากบรรทบมอกขยมนั่งยกเวียเตออังหรือก็โดจีจีนปนท้ายปนติดติดขยมนั่งบังหันบองปอนต่อซาสัตว์นั่งเวเรียงท้องโดยเช่นบองปอนเตยแต่ดักเพลิงแปะกันดาบานหายกับดักเพลิงคลังเป๊กในจีกเตะเชียนบอกขยมปนท้ายนับไปได้ขยมปลาเตะระเบียบนี้ขยมอัดดักคลังเตะขยมดักเวียเตะเลือเตะนั่งตายมาดองมาบองโอนมีนเตะขนาดใบมือนี้บองโอนมันดักคลังดับใบเชียนกบานได้ไอซาปุยยังอัดดักคลังโจโดยเช่นวิสติยังหนังกาอังสัตได้บองโอนนังเชียนวิ้ดด้วยก็อังวิ้ดตรอลับจ่อตรอลับล้างเอาวิจันแตงครุบจงบองโอนนังจำอันวิ้ดขนมระยะเป้มาไพ่เนตีเติมมาไพ่ปรามเนตียังมีวิธีมุ่ยเทียแต่อาจเชียนสัตว์หรือก็อังสัตว์นั้นเอาเวียนเลื่อนเชียงนั้นในขนมมาซันอังสัตว์เซนมุ่ยเทียห
ให้บันเทิดขยมนังบางฮันบองโอนปีระเบียบอังในขนมบัสเซนเซนมวยเตียนในจีซัดประหัดได้ปุ่ยเยอะบานเจียนเวียขนมระยะปีดับพรามเนตีเมื่อเต้าเวียเรียงเฉินบันท้ายตามปัตเต้าเวียตอนเฉินเตในเกียนเกียนเวียเฉินโดยฉะนั้นบองโอนเตยตายแต่ละรอบเวียจบล้างเพราะฉันบอกบองโอนจำอันซัดปีระเบียบแบบนี้เวียหนังเตยกาเยอะในชอมือหายจะหลบเวียจะล้างปันใต้วิธีมุ่ยเตี้ยได้ขยมนังบางหายบองโอนบองโอนกรอนแต่ดั่งโจ้ตะขนมชนางอังนึงเวียบ้านหายยืนกรอนตายกับนัดเปรี้ยวเวียนังเฉินได้ไอ้ให้บรรจบปีมาเพย์ปีนาทีขยมบานจำอันเวียในเลือกเตะมวยนี้แล้วใส่นังเวียบ้านเฉินหายเวียโดนจังบรรทบปิชันหายบองโอนอาจบัดเพลิงหายตกวิเช้าหรือก่อยืงอาจดูดักจานแต่มาดองกับบานได้ให้ในชีวิตที่มุ่ยเตี้ยได้ขยมบานจำอันเวียในขนมชนังจำอันโตมุ้ยชนังจำอันนี้เวียตรกาเพลิงโดยปราเพลิงอากิสนีดำใบดาวดำใบเอาวิมีนจิตกระดายล้างขยมนังเกฮายทานเนนเจอร์แอร์ฟรายเออร์ดักในขนมชนังนั้นให้จดตามกระบวนขนาดเวียแอร์ฟรายเออร์ให้บรรจบหม้อดักเวียบ่มใบนาทีให้ยังตกเวียเช้าให้บรรจบปีบ่มใบนาทีล้างเวียตอนเช้าให้นั่งตอนกระห้องรอเตะบองโอนนั่งตลอดเบียมวยจำเฮียงเตี้ยให้บรรจบหม้อบองโอนนั่งดักเวียบ่มใบนาทีเตี้ยดำใบจำอันเอาเวียกระห้องรอหาบรรทัดปีประมาณใบหนึ่งตีใส่นังเวียบานจะอันล้อนะโดยฉะนั้นวิธีมูนี้วิอาจปราบเปสระดิ่งคณีปนท้ายเยื่อเหมือนเตยจำบัดชอมือหรือก็จำเวียเอาวิจอันเตยเยื่อกรวนแต่ดักม้าหอยดาจังเวียนังจะอันตามได้เยื่อกำหนดม้าเวียบองโอนอาจหันเวียเชียจำนัดโต้โต้โดยขยมจังบองโอนไอดักประหัดนายสัจจุกนี้ในขนมหนุ่มปังจมูกจุกกับบ้านบ่บองโอนจังยามจมูกบ้ายกับบ้านได้หรือกับบองโอนจังยามจมูกนมปจ๊อกสโลปตะไคร้กับบ้านได้หากมันติดใจนี้ขยมนั่งบังฮันบองโอนสัจได้ขยมบานพลาสติกในขนมกับโตนึงขนมระยะเปย์ปรามทั้งไงขยมนั่งยกเช่นนั่งบังฮันบองโอนทาวิลอย่างน่ะนี่คือสัตว์ดักยมบานพลาสติกขนมระยะเปรย์ปรามทั้งไงดอยซายังปราวิธีนี้ดำใบยกสัตว์นึ่งเติมพลาสติกตกจมูกเนี้ยวีอัดจบเนื้อเตบันเตจีนี้บองโอนหนังเคินทาวีอัดจบเนื้ออย่างมันทั้งได้ยื่นกราววีจีจวนจีจวนวีเทอร์เอาสัตว์นึ่งวีอัดจบเนื้อโดยบองโอนเคินจังในเปรย์ดักยมบานวีจังบิดเนื้อนึ่งวีอัดจบเนื้อซะโดยฉะนั้นบ่าวซันจะบองโอนจังเทอร์นายสัจจุกนี้เอาจานหายตกในขนมกตู้ตกตามกระบวนขยมสัจนั้นเนื้อเปรย์ยังยกเวียเช่นยังอาจยกเวียมาดมปีดมแต่ชิ้นหรือก็อังเวียนังมันจบขณีเต้บนตะเจนี้ขยมนังยกสัจได้ขยมบานคลาสเซตกนั้นเติร์อังเพลียมเพลียมในขนมมาซันอังสัจระบอกขยมปนท้ายโปรเซนบอกบองโอนยกเวียแต่ชิ้นหรือก็ยกเวียแต่อังในขนมเตี๋ยได้ขยมบางหายบองโอนบางมันมันนั้นบองโอนตกเอาเวียเรียบันเต็มเส้นมันต้องยกเวียแต่อังหรือก็ชิ้นใต้ดอยซากขยมปลาเส้นมวยนี้เวียเรียงเลื้อนหายเวียช่วยเรียแต่ก่อนจังเส้นมวยนี้มันบาดเตยจำเอาเวียอดเกาะเตะยังอาจดักโจขนมเส้นนั้นอังเวียแต่เกาะก็บานได้ดอยซากขยมดักสัตว์ก็หายสัตว์นั้นก็เวียจราอันเชียงบุญเหมือนเตะโดยฉะนั้นขยมนั่งดักมองวิ่งเรียงยูเชียงสัตว์ได้ขยมอังวิ่งนับไปได้วิ่งอดเกาะเลิกตีมวยขยมนั่งดักมองวิ่งระยะไปดับปีนิตีหายตกเวียเช้าหายนี้บรรทัดปีดับปีนิตีวิ่งเรียดก็หายวิ่งเตรียมติดติดบรรท้ายวิ่งตอนจะอันล้อเตะตามใบเอาเวียกระห้องเอาเวียชันล้อขยมหนังดับในตีเทียดในขนมบัสสันหนัง
มซินมวยนี้ขยมบานเต็งเวียนในขนมซาคอสโก้ปนใต้ขยมอดดังทาวีเมียนลุเตียดออเต้ปนใต้ปะหาเจ็บซาเซ็งเซ็งก็เมียนได้มันตัวปีดำเนี่ยตีจองกร้อยไอ้เลยสัดเยอะมันจะอันล้อนะกระโฮมหายล้อมันเต็งรูปประมวลในขยมปรับบองโอนมันทาบองโอนเทอร์หายยกเวียนแต่คลาสเซ่ปนใต้หายยกเวียนมาเจียนเพลี้ยมหรือก็ยกเวียนแต่คลาสเซ่ตกขนมระยะไปปรำทั้งไงหรือก็มาเพย์ทั้งไงหรือก็มวยคล้ายปีคล้ายกอดไอ้ได้ในเปย์ได้ยื่นยกเวียนจันม้าให้อังเวียนมาดองเตี้ยเวียนลงช่างงานโดยเขี่ยสัตว์นี้ย้ำอ๋อเหมือนบานดอนมวยคล้ายพองกรอนแต่ปรำทั้งไงย้ำอ๋อโดนเล่นสัตว์ได้ขยมเลี้ยหนึ่งหายจุดในซอลปปนนั้นขยมก็สำหรับจัดท้าอังสัตว์นั่งมาดองเตี้ยดำใบดั่งในขนมหนมปังดำใบย้ำโดยขยมในเย็นจังสัตว์นั้นเวียงอาจยำเวียจิจารบ่ายอาจยำจมูกหนุ่มปังกับบ้านอาจยำจมูกบ่ายกับบ้านหรือก็เยื่อจังยกเวียแต่ดันในขนมตักนมไปจกสลบตักไตรกับบ้านได้ไอ้เลยเราเบียบเทอร์นายประหัตสัจจุกวิบานจับหายดูชนะบาสันเจ็บบองโอนโจชัดวิดีโอมวยนี้โซบองโอนกดพลัดจดไลค์ให้นังแชร์จมูกบองโอนยื่นแต่งออกนี้ให้บอนนี้จะเลือกตั้งบงระบบบองโอนในบานตัวสนาวิดีโอระบบขยมส่งบองโอนกับเพื่อช่วยจด subscribe บอกชาโนขยมนำไปตัววิดีโอทำไมทำไมในทั้งไงกล่าวเตียนบอกขยมเมียนกับฮอคโคกงไว้ส่งบองโอนกับคลาสปรับขยมปลุกขยมจังดังทากขยมอาจทัวไว้บานเตี้ยนำไปเอาเธอวิดีโอนั่งวิลออจึงม้วนส่งบอกคุณบองโอนต่างออกนี่ขยมส้มออกกุนบองโอนชราหน้าได้บานตามด้านวิดีโอบอกขยมตั้งปิดดามระหดดอจอบหาขยมสังคมท้าหนึ่งบานจูบบองโอนในทางไอกราวจิตจมเรียบเรียบบองโอนสกสบายต่างออกเคลียร์